އެދުވަސް. އެދުވަހު މި ބައިގަ އަޅުގަނޑު ތިބޭފުޅުން މި ތައާރަފް ކުރުވަނީ މިހާރަކަށް އައިސް ތިބޭފުޅުންނާ ވަރަށް ގާތުގަ މަސައްކަތް ކުރަން ޖެހިވަޑައިގަންނަވާ ވަރަށް ޚާއްޞަ ބޭފުޅެއް. މީގެ ކުރިން އެމަނިކުފާނު މަސައްކަތް ކުރެއްވީ ދިވެހި ސިފައިންގޭގަ. އަދި އެއީ ދިވެހި ސިފައިންގެ ތާރީޚަށް ބަލާއިރުގަ ސިފައިންގެ ވަރަށް ގިނަ ބޭފުޅުން އެބޭފުޅަކަށްޓަކާ ފަޚުރުވެރިވެވަޑައިގަންނަވާ ފަދަ ހަރުދަނާ ބޭފުޅެއް. ސިފައިންގެ ވަރަށް ގިނަ ޑިޕާޓްމަންޓްތަކުގަ، ވަރަށް ގިނަ ޔުނިޓްތަކުގަ މަސައްކަތްތައް ވަރަށް ގާތުން ބައްލަވާ، އެ ޔުނިޓްތަކުގަ ވަރަށް ގިނަ ތަޖުރިބާތައް ހާސިލް ކުރެއްވި ބޭފުޅެއް. ރާއްޖޭން ބޭރުން ވަރަށް ގިނަ ދިމަދިމާއިން ގުޅުންހުރި ތަމްރީނުތައް ފުރިހަމަ ކުރައްވާ، ވަރަށް މަތީ ކާމިޔާބީތައް ހާސިލް ކުރެއްވި ބޭފުޅެއް. އަދި އެއީ ސިފައިންގެ ވަރަށް ގިނަ ކުދިންނަށް ތަމްރީން ދެއްވި، ވަރަށް ގިނަ ދުވަހު ތަމްރީން ދެއްވުމުގެ މަސައްކަތުގަ އަމަލީ ގޮތުން ހަރަކާތްތެރިވެވަޑައިގެންނެވި ބޭފުޅެއް ވެސްމެ. މިއަދު އައިޖީއެމްއެޗްގެ ސީއީއޯ، އަދި ކުރީގެ ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް، ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔާޑް ފަރްހާދު ޝަހީދު. ފަރްހާދު، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޝޯއަށް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް އުފާކުރަން އިނގޭތޯ މި ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތަކާ މިހާރު ހަވާލުވެވަޑައިގެން ތި އުޅުއްވަނީ. ދެން އެކަމުގެ ތެރޭގަ އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން އިނގޭތޯ. މަރުޙަބާ. މި ކިހިނެއްތޯ އާންމުގޮތެއްގަ ހުކުރު ދުވަހުގެ މި ގަޑި؟ މީ ވަރަށް ހަމަ ހިތްހަމަޖެހިލާ އާއިލާއެއްކޮށް ހޭދަކޮށްލާ ރިލެކްސިން ޓައިމް. ޓީވީ ބައްލަވާލައްވަން ލިބިވަޑައިގަންނަވާ ފުރުސަތަކަށް މި ގަޑި އާއިލާއެކު. ދެން އަޅުގަނޑު ޕްރޮގްރާމް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ދަންނަވާލަން މި ގައުމީ ދިދަ ޖައްސަވާދެއްވުމަށް. ދެން ފަރްހާދުމެން ޒަމާންތަކެއް ވަންދެން މި ދިދަ އަބަދު ޖައްސަވައިގެން ނޫންތޯ އުޅުއްވާ. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. އަޅުގަނޑުމެންގެ ނަސީބަކީ އިސްލާމް ދީން. އަޅުގަނޑުމެންގެ ފަޚުރަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަން. އަޅުގަނޑުމެންގެ ތަރިކަޔަކީ ދިވެހި ބަހާ ދިވެހިންގެ ރީތި އާދަކާދަ. ޝައްކެއް ނެތް، އެއީ ދިވެހި ދިދަ. ދިވެހިންގެ ޤައުމީ ދިދަ. ފެއްސާ ރަތާ ހުދުން ޖަރީވެފަވާ ޤައުމީ ދިދަ. އެ ދިދައިން އަޅުގަނޑުމެންގެ ގުޅުން އިތުރުކޮށްދޭ. އަޅުގަނޑުމެންގެ ލޭ ހޫނުކޮށްދޭ. އަޅުގަނޑުމެންގެ ޤައުމީ ރޫޙު އާލާކޮށްދޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެންމެ ރީތީ ދިވެހި ދިދަ. އެންމެ އިޙްތިރާމް ކުރެވެނީވެސް އެ ދިދަޔަށް. އަޅުގަނޑުމެން ޤުރުބާން ވާނީވެސް އެ ދިދަޔަށްޓަކާ. އެންމެ ދުރު ހަނދުމަފުޅަކީ ކޮބާތޯ؟ އެންމެ ދުރު ހަނދާނަކަށް އަޅުގަނޑު ހުންނަނީ އަޅުގަނޑު ސްކޫލްގަ ހުއްޓަ މީހަކު ފޮނުވައިގެން ގެނެސް ހިތާނު ކުރި ދުވަސް. ސްކޫލްގަ ހުންނަވަނިކޮށް އެކަމަށްޓަކާ ގެންދިޔަ؟ އެހެންތޯ؟ އޭގެ ކުރިޔަކު އެއްގޮތަކަށް ވެސް އެކަ ހަމަ އެއްވެސް ޚަބަރެއް ދަބަރެއް ވެސް ނުވޭ؟ ޚަބަރެއް ދަބަރެއް ވެސް ނުވޭ. ހަމަ ގޭގަ، ގެޔަށް ސްކޫލްގަ ހުއްޓަ ގެންގޮސް އެ ހިތާނު ކޮށްލި ގޮތަށް އަޅުގަނޑު އެކަނި އަދި އޮތީ. އެހެންތޯ؟ އެއީ އެންމެ ދުރު ހަނދާނަކަށް. ދެން މިހާރު ވެއްޖެވިއްޔާ، މި ޚިތާނު ކުރަން ވެއްޖެވިއްޔާ، ވަރަށް ދުރާލާ ގޭތެރޭގަ އެ ވާހަކަ ދެކެވޭ. އެހެންތޯ؟ ގޭ މި ޒީނަތްތެރިކޮށް މިކަހަލަ ވަރަށް ގިނަ ކަންކަން ވެސް ކުރާނެ. އެކަހަލަ ކަމެއް ވެސް ނެތް؟ އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. އެހެންތޯ؟ ވަރަށް އަވަސް ގޮތަކަށް ނިންމާލެވޭ. މި ބައެއް ކުޑަކުދިން އިނގޭތޯ ވަރަށް ކުޑައިރުގަ ދެން ބައެއް މީސްމީހުން ހެދުން އަޅާފަ ހުންނަ ގޮތުން، ބައެއް މީސްމީހުން ކަންތައްތައް ހުންނަ ގޮތުން ފަހަރެއްގަ ފިލްމް ސްޓާރަކަސް ވެދާނެ. ދެން އެ ކަންކަން ބޭނުންވެގެން، އެގޮތަކަށް އުޅެލަން ބޭނުންވެގެން، އެހެން މިހެން އެބަ ދިމާވޭ. ހަނދުމަފުޅު އެބަހުރިތަ ގިނަ ދުވަސްތަކެއް ވަންދެން ވަކި ކަމެއްގެ އިންތިޒާރުގަ އެހެން ހުންނަން ދިމާވި ކަމެއް؟ މި އަޅުގަނޑު ހަނދާނަކަށް މާބޮޑު އެކަހަލަ ކަމެއް ނެތް އިނގޭތޯ. އިންތިޒާރުގަ ހުންނަން ޖެހުނު މާބޮޑު ކަމެއް. ދެން ބައެއް ކުދިންނަށް ވާގޮތަކީ ވަރަށް ގިނަ ދުވަސް ވާފަހުން މި އެކަން ވާނީ. ކޮންމެސް އެއްބޭފުޅަކު ވިދާޅުވި މި ތިމަންނަ އެންމެ ދިގު އިންތިޒާރެއް ކުރަން ޖެހުނީ ކައިވެންޏެއް. ވަރަށް ކުޑައިރުއްސުރެ ފެށިގެން އެކަން ބޭނުންވެފައި ހުރީ. އެހެންވީމަ އެކަހަލަ ކަމެއް ނެތް އަޅުގަނޑު. ވަރަށް ބޮޑުވި ފަހުންނޭ އެކަން ކުރެވުނީ. ދެން ކީއްކުރާނީ؟ މި ބައެއް ކުދިން މި ފުރަތަމަ ދުވަސް ސްކޫލަށް ދިޔަ އިނގޭތޯ، މީ ހަމަ ވަރަށް ތާރީޚީ ދުވަހަކަށް ވޭ. ދެން އެ ދުވަސް ދުވަހު ދިމާވާ ގޮތަކުން ކަމަށް ވެސް ވެދާނެ. ހަނދުމަފުޅު އެބަހުރިތަ އެންމެ ފުރަތަމަ ސްކޫލަށް ވަޑައިގެން؟ އަޅުގަނޑު ހަނދާން، އަޅުގަނޑު މި ފުރަތަމަ ދިޔަ ސްކޫލަކީ އަމީނިއްޔާ ސްކޫލް. އަމީނިއްޔާ ސްކޫލް. އަމީނިއްޔާ ސްކޫލަށް އަޅުގަނޑުމެން ދިޔައީ އެ މިހާރު ހުރި ތަނަކު ނޫން އޭރު އަމީނިއްޔާ ސްކޫލް ހުންނަނީ. އޭގެ ފުރަގަހުގަ ހުންނަ ތަނެއްގަ ގޯނިން ހަދާފަ ހުންނާނެ ސްކޫލްތައް. ދެން އެ ސްކޫލަށް އަޅުގަނޑުމެން ފުރަތަމަ ދިޔައީ މަޖީދިއްޔާ އޭރު މި ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ތިން ފިރިހެން ކުދިން އެކަނި އަމީނިއްޔާގެ އޭރު އުޅެނީ. އެ އަޅުގަނޑު މީ އޭގެ އެކަކު. އެހެން، ތްރީ ބޯއިޒް އަމީނިއްޔާ ސްކޫލް އެހެން. އާދެ. އެހެންވީމަ އެ ހަނދާން އަޅުގަނޑު އެބަހުރި އެ ހުރިހާ އަންހެން ކުދިން ތެރޭގަ އަޅުގަނޑު ތިން ފިރިހެން ކުދިން އެކަނި. ދެން ވަރަށް މި ހަނދާން ހުންނަ ދުވަސްކޮޅެއް. ކިހިނެއްތަ އާއިލާގެ އެއްބަނޑު ކިތައް ބޭފުޅުން ތިއްބެވިތަ؟ އަޅުގަނޑު އެއްބަނޑު އެއްބަފާ ދެ ކުދިން ތިބޭ، ދެ ސިސްޓަރސް. ފަރާތު ކިތައް ބޭފުޅުން ތިއްބެވި؟ އަޅުގަނޑުގެ އެބަތިބި މި ފަހެއް މިހާރު. ދެން އަޅުގަނޑު ދެން މައުލޫމާތު ލިބިފަ އޮތީ ތަންކޮޅެއް ފަހުން އަޅުގަނޑަށް މިކަން ވެސް އެނގުނީ އިނގޭތަ. ފަރާތުގެ ބައްޕާފުޅު އެއީ ދެން ސްރީލަންކާ އެހެން ނޫންތަ؟ ދެން އެހެންނަމަވެސް ދެން ބައްޕައަކާ އަނެއްހެން ބައްދަލުވެ، ދެން މާގަޔާ ގުޅުމެއް އުފެއްދޭނެ ގޮތެއް ދިމައެއް ނުވޭ ދެއްތޯ؟ އަޅުގަނޑު ހަނދާނެއް ނުހުރޭ. އަޅުގަނޑުމެންގެ އާއިލާއަކީ އަޅުގަނޑު މަންމަ ފަރާތު އާއިލާ. އެ އާއިލާ އެއްކޮށް އަޅުގަނޑު ކާފަޔާ މާމަގެ ބެލުމުގެ ދަށުން ތަރުބިޔަތުވެގެން އަޅުގަނޑުމެން ބޮޑުވީ. ބައްޕަ ދެކެނީ ވަރަށް ހަމަ ގާތް ރައްޓިއްސެއްގެ ގޮތަށް. ދެން މި ހަމަ އަޅުގަނޑުމެންނަށް ދިމާވާ ކޮންމެ ކަމެއްގަ އެއީ މި ވަޒީފާއާ ބެހޭ ކަމެއް ވިޔަސް ހަމަ އަމިއްލަ ކޮންމެ ކަމެއްގަސް ގޮއްސަ އެންމެ ފުރަތަމައިނުން ވެސް ވާހަކަ ދެކެވޭ އެކަކަށް ވާނެ ބައްޕަ. އެއީ މި ބައްޕަ އާންމުކޮށް އެންމެ ރަނގަޅު ލަފައެއް، އެންމެ ހަމަޖެހިގެން އެއްވެސް އިމޯޝަނަލް ކަމެއް ނެތި އެންމެ ރަނގަޅު ލަފައެއް ދޭ މީހަކަށް ވަނީ ބައްޕަ. އެހެންވީމަ އެގޮތުން ދެން އަނެއްހެން ހަމަ މި އާދައިގެ އުޅޭ ގޮތުން ވެސް ވަރަށް މަޖާ މިޒާޖެއްގެ ހުންނަ މީހެއް ބައްޕައަކީ. އެހެންވީމަ އެ ހުރިހާ ކުދިން ވެސް ހަމަ ވަރަށް އެންޖޯއި ކުރާނެ ބައްޕައާއެކީގަ އެ ވަގުތު ހޭދަ ކުރުމަށް. އަނެއް ފަރްހަތަކީ ހަމަ ބޭބެއެއްގެ ހުރިހާ ސިފަތަކެއް ލިބިގެންވާ ބޭބެއެކޭ. ވަރަށް ކަންތައްތަކުގަ އަޅުގަނޑަށް ޑިޕެންޑް ކުރެވޭ، ކަންތައްތަކުގަ މަޝްވަރާ ކުރެވޭ. ދެން އަޚްލާގީ ގޮތުން ވެސް ހަމަ ވަރަށް ރަނގަޅު ބޭބެއެކޭ. ދެން އަޅުގަނޑު ހިއްސާ ކޮށްލާ ހިތްވޭ އަޅުގަނޑުމެން އެކުގަ ބޮޑުވެގެން އައިއިރު، އަނެއް ކުރި ބައެއް މަޖާ ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ގޭގަ އޮންނާނެ މިއުޒިކް ގްރޫޕެއް. އޭގަ އަނެއް ޑްރަމާއަކަށް ހުންނަވާނީ ބޭބެ. އެވެސް ދެން ވަރަށް އަޅުގަނޑުމެންގެ އުފާވެރި ހަނދާނެއް. ދެން އަދި ތިބޭފުޅުން އެނގި ނުލައްވާ ހުނަރެއް ބޭބެގެ ހުރޭ. ބޭބެއަކީ ވަގުތުން ވަރަށް މޮޅަށް ޅެން ހައްދަވާ ބޭފުޅެއް. ދެން ކޮންމެސް ވަރަށް ދެން ވަރަށް ވަރަށް މަޖާވެސް ވާނެ. ދެން މީހުންނަށް ވަރަށް ހެޔޮވާނެ. އެ އަޅުގަނޑު ހަމަ ބޭބެއާ ގޮތުން ހަމަ ވަރަށް ވަރަށް އުފާވޭ އަޅުގަނޑު އެކަހަލަ ބޭބެ ލިބުނީތީވެ ހަމަ ﷲ ޙަމްދު ކުރަން. އެ ކޮންމެ ކުއްޖަކަށް ވެސް އިނގޭތަ؟ އެންމެ އުފާވެރި ހަނދާންތަކެއް ގުޅިފަ މި އޮންނަނީ ސްކޫލް ދައުރު. ދެން ހަމަ އަޅުގަނޑަކާ އަދި ދިމައެއް ނުވޭ އެއަށްވުރެ ވަކިން ރަން ޒަމާނެއް އެއްވެސް މީހެއްގެ ހަޔާތަށް އައޭ އެހެން ބުނާ މީހަކާ އިނގޭތަ؟ ކިހިނެއްތޯ؟ ސްކޫލް ދައުރުގެ މި ހިތްގައިމު ހަނދާންތަކުގެ ތެރެއިން ޝަޚްޞިއްޔަތު ބައްޓަން ކުރަން، އިނގޭތަ؟ ފަރްހަތުގެ ޝަޚްޞިއްޔަތު ބައްޓަން ކުރަން އެންމެ ބޮޑު ނުފޫޒެއް ފޯރުވި މުދައްރިސުންނަކީ، ހިންގުންތެރިންނަކީ ކޮބާތޯ؟ އަދި މި އެއް ޓީޗަރަށްވުރެން ގިނަ ޓީޗަރުން އެބަ ތިބި އަޅުގަނޑުމެންގެ ސްކޫލް ދައުރުގަ އަޅުގަނޑުމެންގެ މި ޝަޚްޞިއްޔަތު ބައްޓަން ކުރުމުގަ ނުފޫޒު، ވަރަށް އެދެވޭ ނުފޫޒެއް ފޯރުކޮށްދިން. އޭގެ ތެރެއިން އެއް ޓީޗަރަކީ މިސިސް ޖޯޖް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވަރަށް ގިނަ، އަޅުގަނޑުމެންގެ މި ޖީލުގެ ވަރަށް ގިނަ މީހުންގެ ޓީޗަރަކަށް ވާނެ. އެ މިސްޓަރ އަމަރްސޭނާ ޑިސަނާޔަކާ. ދެން މި ބޭފުޅުންނަކީ މި އެންމެ މުހިއްމު ދައުރެއް އަޅުގަނޑުމެންގެ މަދަރުސީ ހަޔާތުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޝަޚްޞިއްޔަތު ބިނާކުރުމުގަ އެންމެ ބޮޑު އިންފްލުއެންސެއް ކުރި ބޭފުޅުންނަކީ. ކޮން މާއްދާއެއްތޯ އެންމެ ކިޔަވާ ހިތްވީ؟ އަޅުގަނޑު އެންމެ ކިޔަވާ ހިތްވި މާއްދާއަކީ އިކޮނޮމިކްސް. އެކަމަކު، އަޅުގަނޑު އޯލެވެލްގަ ކްރޭޝް ވީވެސް އިކޮނޮމިކްސް. އެ ހަމަ ވީ ގޮތެއް އަދިއަދަށް ދެންވެސް ނޭނގެނެ. އެންމެ ގަޔާ، އެންމެ ކިޔަވާ ހިތްވި އެހެންނަމަވެސް ދެން އަތްދަށުން ދިޔަ އެއްޗަކީ އެއީ ދެއްތޯ؟ މި ބައެއް ކުދިން ދެން ސްކޫލްގަ ވަރަށް ހަރަކާތްތެރި ކުދިން އުޅޭ. ދެން އެކުދިން އެންމެ ގިނަ ސްކޫލްގަ ލަނޑުވެސް ލިބެނީ ގިނަ ފަހަރު. މާބޮޑަށް ހަރަކާތްތެރިވީމަ ވާގޮތް ކަންނޭނގެ. ހަނދުމަފުޅު އެބަހުރިތޯ ސްކޫލް ދައުރުގަ އެކަހަލަ ކަމެއް؟ ދެން އެ ލަނޑު ގޮތުގަ އަޅުގަނޑު ސިފަ ކުރަންޏާ ލަނޑެއް ކަންނޭނގެ ދެއްތޯ. އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑު މި ފުޓްބޯޅަ ކުޅެން އޭރު. ފުޓްބޯޅަ ކުޅެން އައްދޯ މި އަޅުގަނޑުމެން އޭރު އޮންނަ މި އަޅުގަނޑުގެ ހައުސްތަކުގެ މެދުގަ ފުޓްބޯޅަ މުބާރާތެއް ގަލޮޅު ދަނޑުގަ. ދެން އަޅުގަނޑު ގާޒީ ހައުސްގެ މެމްބަރެއް. އެހެން ފުޓްބޯޅަ ޓީމުގަ އަޅުގަނޑު ވެސް ހުރި. އެހެންނަމަވެސް ބޭރުގަ ރިޒާވްގަ އިނީ. ކޮންމެސް ކުއްޖަކު ފައިބައިގެން އަޅުގަނޑު އަރާފިން ދަނޑަށް ކުޅެން. ހަމަ އެރި ބާރުމިނުގަ ރަތް ކާޑު ދައްކާ ބާލާފި އަޅުގަނޑު. އެ ހިސާބުން ފުޓްބޯޅައާ އަޅުގަނޑު ދުރަށް ދިޔަ. އެ ކިހިނެއްތޯ ވީ މި؟ އެ ވީގޮތަކީ އަޅުގަނޑުގެ ގޯލް ކީޕަރު ގައިގަ އެ އިދިކޮޅު ޓީމު ޖެހީމަ، އޭނަ ގަޔަށް ޖަހަން އަޅުގަނޑު ފޯވަޑަކަށް ހުރެފަ އައި ފަހަތަށް ދުވެފަ. ރެފްރީއަކަށް ހުންނެވި އިބްރާހިމް އިސްމާއިލް. އެހެންވީމަ އެ ޖަހަން އުޅުނު މީހާ އަޅުގަނޑާ ދެމީހުން ރަތް ކާޑު ދައްކާ ބޭލީމަ ދަނޑުގެ އެއްފަރާތުގަ އަޅުގަނޑުމެން ދެމީހުން ތިބި އެއްކޮށް އަނެއްކާ ސަލާމް ކޮށްލާ ވާހަކަ ދައްކަން ކުޅި ބަލަން. އެ ހިސާބު ފުޓްބޯޅަ ކަންތައް ނިމުނު. ފުޓްބޯޅައާ ދުރަށް ދިޔަ ހިސާބު. ތީ ދެން އިބްރާހިމް އިސްމާއިލް ތި ވާހަކަ ދަންނަވާން ޖެހޭނެ. ދެން ތީ ހައްގު އަދަބެއްތޯ ނޫންތޯ ނޫންތޯ. އެކަމު ކުރިންތޯ މައްލާ ވިދާޅުވި. ދެން ޑިސިޕްލިން ނެގީމަ ދެން އެ ހިސާބަށް ނިމުނީ. އޭގެ ދެން ކުރެވޭނެ ކަމެއް ނޯވޭ. ދެން އެހެންނަމަވެސް މި ކިކް އޮފް ކުރުމުގެ ކުރިން ޑިސިޕްލިން ބަދަލު ކުރެވޭ ކަމަށް ވަނީ. އިނގޭތޯ ގޯލެއް ވިޔަސް. ތިކަމުގަސް މި ބަދަލު ކުރަން ތަންކޮޅެއް ލަސްވެއްޖެ އަޅުގަނޑު ވާހަކަ ދައްކާނީ ދެއްތޯ. މި ކުޅިވަރުތަކުގެ ތެރެއިން ފުޓްބޯޅަ. އެހެން އެއްވެސް ކުޅިވަރެއް؟ އެ ސްކޫލް ދައުރުގަ އަޅުގަނޑުމެން ކުޅެން އޭރު މި ވޮލީ ކުޅެން، މި ދެން ބެޑްމިންޓަން މިކަހަލަ ހުރިހާ ކުޅިވަރެއް ވެސް ކުޅެން. އެކަމަކު އެއްވެސް ކުޅިވަރެއްގަ އަޅުގަނޑުމެންނަކީ އަނެއް އެތްލީޓުންނޭ ބުނާ ފެންވަރަށް ކުޅެން. ހުރިހާ ކުޅިވަރެއްގަ އުޅެން. ޖެނެރަލް އެހެން ނޫންތަ؟ ޖެނެރަލިސްޓް. މި ކިޔަވާ ނިމިގެން އިނގޭތަ؟ މަދުރަސީ ހަޔާތް ނިންމާލާފަ ސަރުކާރަށް ކޮންތަނަކަށްތޯ ގުޅިވަޑައިގަތީ؟ އަޅުގަނޑު ސްކޫލް ނިންމާލާ ފުރަތަމަ މި އޭރުގެ އެމްއެންއެސްއެލް، އެތަނުގެ ކެޑެޓް ޓްރޭނިންގއަކަށް، ކެޑެޓް ޓްރޭނިންގ ގޮތުގަ މަސައްކަތް ކުރި ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް. އޭރަށް ބަލާއިރު މި ބޯޓު ދަތުރު ކުރުމަކީ މީ ހަމަ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ އެހެން ނޫންތޯ؟ އެ ތަޖުރިބާ ކޮށްލަން ބޭނުންވި ހަމަ. ދެން އެ ޒުވާން ދައުރުގަ ދުނިޔޭގެ އެތަން މިތަނަށް ދަތުރު ކޮށްލާ އަހަރެއްހާ ދުވަސް ތެރޭ. ދެން އެކަން ނިންމާފަ އަހަރެއްހާ ދުވަހު އަޅުގަނޑު. ކިތައް ގައުމަށް އޭރު ވަޑައިގެންނެވުނުތޯ؟ އޭރު ހައެއްކަ ގައުމަށް ދެވުނު. އެހެންތޯ؟ ރަނގަޅު ނޫންތޯ؟ އަހަރެއްހާ ދުވަސް ތެރޭގަ ދެން އޭރުގެ ޒުވާންކަމުގަ އެހެން ނޫންތޯ؟ ތަންތަން ބަލާލާ. ރަނގަޅު، ވަރަށް ރަނގަޅު ތަޖުރިބާއެއް. ދެން ސިފައިންގެއަށް މި ގުޅެން ދިމާވީ ކިހިނެއްތޯ؟ ސިފައިންގެއަކީ އަޅުގަނޑު މި ކުރިންސުރެން ވަރަށް މި ޝައުގުވެރިކަން ހުންނަ ދާއިރާ އިނގޭތޯ. އެހެނަސް އޭރު އެތަނުގެ އިމޭޖު އެއްގޮތުން އެ ޒަމާނު އަޅުގަނޑު ސްކޫލް ނިމުނުއިރު އެކަމަށް މާބޮޑު ޝައުގުވެރިކަމެއް ނެތި. އެހެންނަމަވެސް ދެން ގަދަކަމުން ވައްދަން ޖެހެނީ ދެއްތޯ އޭރު؟ އޭގެ ކުރިން ދެން ފަހުން އަޅުގަނޑުމެންގެ ފަހުން ޗީފް އޮފް ޑިފެންސް ފޯސްގަ ހުންނެވި ޖެނެރަލް ޒާހިރާ، މި ޕޮލިސް ކޮމިޝަނަރ އާދަމް ޒާހިރާ މި ބޭފުޅުން ވައްދަވާފަ އެތަންތަނަށް ގެންނެވި ބަދަލުގެ ތެރެއިން އިމޭޖް ބަދަލުވުމާ ގުޅިގެން އެ ބޭފުޅުންނާ ގުޅުމުގެ ހިތް އަޅުގަނޑުމެންގެ ޖެހުނު. އެގޮތުން އަޅުގަނޑު ސިފައިންގެ ތެރެއަށް ވަންނަ ހިޔާލު ކުރީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ކާފަ އެއީ ބަންދު މުހައްމަދު ކަލޭފާނު. އެއީ އަޅުގަނޑުގެ އިންސްޕިރޭޝަނެއް. އަޅުގަނޑު ސިފައިންގެ ކެރިއާގެ ހަޔާތުގެ ވެސް އަޅުގަނޑު ރޯލް މޮޑެލްއަކަށް ބަލާ މިހާތަނަށް އާދެވުނީ ވެސް ކާފަގެ ހިދުމަތް. އެހެންވީމަ އެގޮތުން ވެސް އަޅުގަނޑުމެން އާއިލާ ކޮންމެސް އެކަކު ސިފައިންގެ ހިދުމަތުގަ އުޅުން އެއީ އަޅުގަނޑުމެން މައްޗަށް ލާޒިމް ކަމެއް ކަމަށް ދެކިގެން އެ ދާއިރާ އަޅުގަނޑު. ތިހެން ވިދާޅުވީމަ ހަމަ މި ތާރީހުގެ ބައެއް ސޮފްހާތު އުކާލާއިރުގަ، މުހައްމަދު އަމީން ޒަމާނުގެ އެހެން ނޫންތޯ؟ އެ ޒަމާނުގެ ބައެއް ސޮފްހާތު އުކާލާއިރުގަ ފެންނާނެ އިނގޭތޯ ތި ވިދާޅުވި ނަންފުޅު. ވަރަށް ފާހަގަކުރެވޭ ޝަޚްޞިއްޔަތެއް ސިފައިންގެ ތާރީޚަށް ބަލާއިރު. މި އަޅުގަނޑު އަދި ކުޑަކޮށް ކުރިޔަށް ޖެހިލަން ބޭނުންވޭ އިނގޭތޯ. އެއްޗެކޭ ހިފުޅު ނުކުރައްވާ. ދެން މިހާރު މިއުޅޭ ކުދިންގެ ތެރެއިން ވެސް މި ފަރުހަތަށް ކުރެއްވުނު، ކުރައްވަން ދިމާވި ތަޖުރިބާ ހަމަ ކުރަން ޖެހޭ ކުދިން ތިބުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެންގެ އާއިލާ ބަލާކަށް ވަނީ މަންމަގެ އާއިލާއާ ބައްޕަގެ އާއިލާ ދެ އާއިލާ އެކުވެގެން ދޮއްތޯ. އަޅުގަނޑުމެން ލިބޭ ސަޕޯޓާއެކީގަ އަޅުގަނޑުމެން މި ބޮޑުވެގެން މި އަންނަނީ. ކަންދިމާކުރި ގޮތުން އެއްފަޅިން ހަމަ މާބޮޑު އެހީތެރިކަމެއް ލިބޭ ގޮތެއް ނުވި. ހަމަ މަންމަގެ އާއިލާގެ ބޭފުޅުންގެ ވަރަށް ބޮޑު ސަޕޯޓަކާ އެކީގަ. މިހާރު އެގޮތަށް މި ބޮޑުވަން ދިމާވާ ކުއްޖަކު އޭނާ ކޮންކަމަކަށްތޯ ވިސްނަން ޖެހޭނީ؟ މިހާރު އެގޮތަށް ބޮޑުވަން ވަރަށް އުނދަގޫވާނެ އިނގޭތޯ. އޭރު އަޅުގަނޑުމެން އުޅެނީ މި ވަރަށް ބޮޑު އެކްސްޓެންޑެޑް ފެމިލީގެ ތެރޭގަ. ކާފަޔާ މާމަޔާ ކާފަގެ ދަރިންނާ ދަރިންގެ ދަރިންނާ ވަރަށް ބޮޑު އާއިލާއެއް އެއް ގޭގަ ހުރިހާ އެންމެން އުޅެނީ. ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް ﷲ އަޅުގަނޑުމެން ނަސީބު މެދުވެރި ކުރެއްވީ އެ ހުރިހާ ދަރިންނާ ކާފަޔާ މާމަގެ އެހީގަ އަޅުގަނޑުމެންގެ އެ އުނިވީ ބައި ފުއްދާދިނީ އެ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑު މިއަދު އަޅުގަނޑުގެ ބޮޑުދައިތައިންނާ ބޮޑުބޭބެއާ އެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރުވެރިވަން އަޅުގަނޑުމެން މިގޮތުގަ ނުބައިމަގަކުން ނުގޮސް ތަރުބިޔަތު ކޮށްދެވުނީ. މިއަދު ވަރަށް އުނދަގޫވާނެ މިއަދު ކުދިން އެގޮތަށް ބޮޑުވާން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. ބިކޯޒް އެގޮތަށް އެކަހަލަ މާހައުލެއް ނެތީ މިހާރު. ފަރުހަތުގެ ސިފައިންގެ ކެރިއަރ ބަލާއިރުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް 12، 13 ވަރަކަށް އަހަރު މަސައްކަތް ކުރެއްވި، ޚިދުމަތެއް ކުރެއްވީ މީހުން އުފެއްދުމުގަ، ތަމްރީނު ދެއްވުމުގަ. ތަމްރީނު ހޯއްދަވައިގެން މީހުން ތަމްރީނު ކުރެއްވުމުގަ. އަޅުގަނޑު ދެން ވަރަށް އާދަޔާ ޚިލާފު ތަޖުރިބާތައް ހުންނާނެ އެތަނުން ކުރެވޭ. އަޅުގަނޑު ވެސް މި ކިޔަވާދިނުމުގެ ތެރޭގަ އުޅުނީމަ ދެން އެނގޭ އެކި ދުވަހު އެކި ކުދިން އަންނާނެ އެކި ގޮތަށް އެކި މޫޑުގަ. ދެން ސިފައިންގެ ތަމްރީނަކާ އަދި އާއިލާއާ ވަކިން އަދި ބައެއްފަހަރު އަޅުގަނޑުމެން ދެން އިވޭ ގޮތުން ވަރަށް ޓަފް. އެހެންނޫންތޯ؟ ތަންކޮޅެއް އުނދަގޫ ހާލަތުގަ މަސައްކަތްތައް ކުރަން ޖެހޭ ދުވަސްވަރެއްގަ، އެކުދިންގެ މި ކުރިން ކުރެވުނު ތަޖުރިބާތަކާ އެކީގަ ކުރިން ދިމާވި އުނދަގޫތަކާ ހިތްދަތިކަންތަކާ ހުރިހާ ކަމަކާ އެކީގަ ކުދިން ގޮސް އެ ތަމްރީނުގެ ތެރޭގަ އުޅެނީ. މި ކުދިން އަޅުގަނޑުމެންގެ ތެރެއަށް ތަމްރީނު ހޯދަން މި އަންނަ އިރު، އަޅުގަނޑުމެންގެ ކުދިންނަކީ ވަރަށް ޒުވާން ކުދިން. 18، 19 އަހަރުގެ މި ތަފާތު މާހައުލެއްގެ ތަޖުރިބާތަކާ އެއްކޮށް އެމީހުން އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެ ސިފައިންގެ ހިދުމަތަށް ބޭނުންވާ ގޮތަށް އެމީހުން ބައްޓަން ކުރުމަށް އަޅުގަނޑުމެން އަލުން ފެށުމަކުން ފަށަން ޖެހޭ. އެއަށް އަޅުގަނޑުމެން ތަމްރީނު ކިޔަނީ ބްރޭކިން ފޭސް. އެ މީހަކު ގޮތަކަށް ރޫޅާލާފަ އަލުން ރާވަނީ އެއުޅެނީ. އެހެންވީމަ އެ ޕްރޮސެސް އެގޮތަށް ހިނގަމުން ދާއިރު، ކުދިން ތަހައްމަލް ކުރަންޖެހޭ ވަރަށް ގިނަ ހިތްދަތި ކަންތައް އޮންނާނެ. އަޅުގަނޑު ތަޖުރިބާ ކުރުނު އޭލެވެލް ނިންމާފަ އައި ކުދިން ވެސް އެ ފުރަތަމަ މަރުހަލާގަ އެ ކުދިން އެ ތިބޭ ހާލަތުން ބައެއްފަހަރު ދޭކާ ދޭކާ ގުނަކޮށްލީމަ ކިހާވަރެއްހޭ ވަނީ ބުނީމަވެސް އެ ޖަވާބު ދޭން ނޭނގެ. އެހެންވީމަ އެވަރުގެ ޕްރެޝަރގެ ތެރޭ އެ ކުދިން ފުރަތަމަ މި އަޅުގަނޑުމެން ގަންބާލަނީ. އެއަށްފަހު އޭގެ ތެރެއިން އެމީހުން ބޮޑެތިވެގެން އަންނައިރު ވަރަށް ހަރުދަނާ ޝަޚްޞިއްޔަތު ގޮތުގައި ކުދިން ބައްޓަންވެގެން އަންނަނީ. ކޮންކަހަލަ ޕްރިންސިޕަލްސްތަކެއް، ކޮންކަހަލަ މި އަސާސީ ކަންތައްތަކެއްތޯ، މައިގަނޑު ކަންތައްތަކެއްތޯ ތިޔަބޭފުޅުން މި ފޮލޯ ކުރައްވަނީ؟ އަޅުގަނޑުމެން އެމީހުން ތަމްރީނު ކުރުމުގަ އަޅުގަނޑުމެން ފުރަތަމަވެސް މި ދާދެނީ އަޅުގަނޑުމެން އެމީހުންގެ ގައުމިއްޔަތު އެމީހުންގެ ހިތްތަކަށް ވައްދާދިނުން އިނގޭތޯ. އެކަމުގެ އިތުރުން ދެން އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މި އެމީހުންނަށް ދާދެނީ ކަންކަމުގެ މި ދޭންޖެހޭ ސަމާލުކަން. އަޅުގަނޑު އެއަށް މި ކިޔަނީ އިނގިރޭސި ބަހުން އެޓެންޝަން ޓު ޑީޓެއިލް. ކަންކަން ކުރުމުގެ. އެއީ އަޅުގަނޑުމެން ސިފައިންގެ މީހުން ފެންނާނެ ކޮންމެ ތަނެއްގަ ހުއްޓުނަސް، ފޮޓޯއަކަށް ހުއްޓުނަސް، އަދި ޔުނިފޯމް އަޅާފަ ހުންނައިރު، ކޮންމެ މީހެއްގެވެސް އެ ހުރިހާ ކަމެއް ހުންނަން ޖެހޭނީ އެއް ހަމަޔަކުން، އެއް ބީދަޔަކުން. ހިނގާފަ ދާއިރުވެސް އެ ފައިތައް އެއްވަރުކޮށް ހިނގާފަ ދާން ޖެހޭނެ. އެހެންވީމަ އެވަރު ވަރަށް ކައިރީގަ ހުންނަން ޖެހޭނެ. އެހެންވީމަ އެކަހަލަ ވަރަށް ގިނަ މި ކަންކަމަށް ސަމާލުކަން ދީގެން އެ އެނދުން ތެދުވެ ހެނދުނު ފުރަތަމަ ކަމަކަށް އެނދުގެ ތަންމަތިވެސް އެ އޮންނަ އޯޑަރަކުން އެޅިފަ އިންނަން ޖެހޭ. ފަތްޖަހާފަ އޮންނަން ޖެހޭނީވެސް ވަކި އުސޫލަކުން ވަކި ސައިޒަކަށް. އެވަރުގެ ޑީޓެއިލަށް އަޅުގަނޑުމެން އެކުދިން ތަރުބިޔަތު ކުރަން ފަށަނީ. އޭގެ ވަރަށް މުހިންމު ބޭނުމެއް އެބަދެއްތޯ. އެ އަޅުގަނޑުމެން މި ތަމްރީނު ކުރާ އެ މަތިވެރި މަޤްޞަދަށް އެމީހުން ކުރިމަތި ދާއިރު، އެކަމުގަ ދިމާވާ ކަންކަމުގަ މި އެ މާޖިން އޮފް އެރަރ އަޅުގަނޑުމެން އެ ވަރަށް ކުޑަކުރަން ޖެހޭނެ. އެހެން ނޫންކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އަތުން ވަރަށް ނުރައްކާތެރި ކަންތައްތައް ދިމާވާނެ. އެ ގެންގުޅެން ޖެހޭ އެއްޗިއްސާ ކުރަން ޖެހޭ ކަންކަމުގެ ބާވަތަށް ބަލާއިރު، އެ ސިފަޔަކީ އެމީހުންގެ އެންމެ މުހިންމުކޮށް އަށަގަންނަ ދޭންޖެހޭ ސިފަ. މި ނޮވެމްބަރު 3 މި ރާއްޖޭގެ ތާރީޚުގަ ދެން ވަރަށް ހިތާމަވެރި ދުވަހެއް. މި ވަރަށް ގިނަ ބަޔަކު ޝަހީދުވެގެން ދިޔައީ. ދެން އާއިލާތަކަށް ވަރަށް ބޮޑެތި ނިކަމެތިކަމެއް ލިބިގެން ވެސް ދިޔައީ. ނޮވެމްބަރު 3ގެ ތާރީޚު ދެން ފަހުން އޭގެ ތަންކޮޅެއް ތަފްސީލުކޮށް އެ ފޮތްތަކުގަ ލިޔެވިގެން، ޚާއްޞަކޮށް ސިފައިންގެ ޑިފެންސް މިނިސްޓްރީ ފަރާތު، އެމްއެންޑީއެފުން ފަހުން ނެރުއްވި ފޮތާ، މި އަދި ޑޮކްޓަރ ކުޑަ ހުސެން ނެރުއްވި ފޮތާ، މި ފޮތްތަކަށް ބަލާލާއިރުގަ ތަންކޮޅެއް ޑީޓެއިލްކޮށް ތަފްސީލުކޮށް އެބަހުރި. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެބަ ފެނޭ އިނގޭތޯ މި މަނިކުފާނުގެ ރޯލް ނޮވެމްބަރު 3ގެ ހާދިސާގަ. ނޮވެމްބަރު 3ގެ ހާދިސާގަ ދެން މާ ކުރިން ފެށިގެން މި ނޮވެމްބަރު 3ގެ ވާހަކަ ދައްކާއިރުގަ، އެހާ ތަފްސީލުކޮށެއް ނޭނގެ. ދެން އެ ވާހަކަތައް ކޮންމެހެން ގެނައުމެއް ނޫން މީގަ މުހިންމު ވެގެން މިވަނީ. އެހެނަސް މިއަދު އެނގިއްޖެ ކޮންމެސް ވަރަކަށް. އެހެންނަމަވެސް އަދިވެސް މީޑިއާއަށް ހަގީގަތުގަ ނޮވެމްބަރު 3ގަ މަނިކުފާނުގެ ރޯލް އެހާ ތަފްސީލެއް ނޫން. ކިހާ އިރަކުތޯ ފުރަތަމަ ބަޑީގެ އަޑު އިވިވަޑައިގަތީ؟ އަޅުގަނޑު އޭރު ދިރިއުޅެނީ މާފަންނުގަ. ފަތިހު، ފަތިސް ނަމާދަށް ގޮވި ތަނާހެން އަޅުގަނޑަށް ވެސް އަޅުގަނޑު އަންހެނުން ގޮވާ ބުނި ވަރަށް އަޑުފައްގަނޑެއް އިވޭ. ދެން އަޅުގަނޑު ބޭރަށް ނިކުމެ އަޑު އަހާލީމަ އަޅުގަނޑަށް އެނގިއްޖެ އެއީ ހަމަ AK-47ގެ ބަޑީގެ އަޑުކަން. އެހެންވީމަ އެ ހިސާބުން އަޅުގަނޑު ހިތަށް އަރާފި މި ކޮންމެ ބަލަން ޖެހޭނެ މިކަން. އޭރު އެ ޒަމާނު އަޅުގަނޑުމެން ދަނީ ފަށްގަމީސް. އަޅުގަނޑު ކޮންމެ މީހަކު ސިފައިން އެ މަގުމަތީ އުޅޭ ކަމަށް ވަންޏާ ޖެހޭނެ އެ ޔުނިފޯމް އަޅަން. އެހެންނަމަވެސް އެރޭ އެ އަމިއްލަ އިޙްސާސް ކުރެވުނު ކޮންމެސް ގޯހެއް އެބައުޅޭ ކަމަށް. އަޅުގަނޑަކަށް ނޭނގެ ކީއްކަމެއް ވަނީކީ. އެހެންވީމަ އެ ޔުނިފޯމް ބާލާފަ ކުލަ އެއްޗީގަ ސައިކަލް ވެސް ގޭގަ ބަހައްޓާފަ ފައިމަގު އަޅުގަނޑު ދިޔައީ. ގޮސް ޒަކީ ބުރުޒު ކާރިން މި އޯކިޑް މަގުން އަޅުގަނޑު ސިފައިންގެއާ ދިމާއަށް ދަތުރު ކުރަނިކޮށް، ކްރެސެންޓް ފިހާރަތައް ކާރިއަށް އެއީ ހުދުއަސުރުމާގެ ކުރިމަތި. ފާރުމަތިން އަޅުގަނޑު މީހަކު ގޮވާލައިފި، ފަރުހަތު ކިޔާފަ. ގޮވާލީމަ އަޅުގަނޑު ބަލާލިއިރު، އަޅުގަނޑުގެ އަޚް މިހާރު ރިޓަޔާޑް ޖެނެރަލް އިބްރާހިމް ދީދީ ހުންނެވި. އަޅުގަނޑު އެ ހުދުއަސުރުމާގެ ތެރޭ މަގު ހުރަސްކޮށްލާފަ ދިޔައިރު ޖެނެރަލް ޑީޑީ އަތު އޮތް AK-47 ހަތިޔާރެއް. އަޅުގަނޑު ދަންނަވައިފިން ތި ހަތިޔާރު ދޭށޭ. އޭރު ޖެނެރަލް ޑީޑީ ވެސް ހުންނެވި މަގުގެ މި އެ ފޭރު ހުންތާ ހުންނަ ފެންތާނގީ، އެ ފެންތާނގީ ހިލާލީގޭ ކުރިމަތީ ޖަސްޓިސް ބިލްޑިންގ ދޭތެރޭ އޮންނަ ގޯޅިން، އޭގެ ހަތަރު ފަސް މީހަކު ގުދަށް ބޮނދާވެގެން ހުރަސްކޮށްފަ އެ ކުރިމަތީގަ އޮތް ގޯޅިއަށް ވަދެގެން ދަނީ. އަޅުގަނޑު ދަންނަވައިފި އެމީހުން ފަހަތުން ގޮސް އެމީހުންނަށް ހަމަލާދޭން ތި ހަތިޔާރު ދޭށޭ. ދެން އެތާ ހުންނެވި އަޅުގަނޑު ހަނދާންވަނީ އާދަމް ނައީމް ވެސް ހުންނެވި އޭރު ރައީސްގެ އަރިހުގަ މަސައްކަތް ކުރައްވާ. ދެން އެބޭފުޅުން އެއްގޮތަކަށް އެ ދޭކަށް ގަސްތެއް ނުކުރި. ދެން އޭރަކު އަޅުގަނޑަކަށް ނޭނގުނު ކީއްވެގެން ކަމެއް. ދެން ފަހުން އަޅުގަނޑަށް މި އެނގުނީ އެވަގުތު އެތާގަ އެ ހިސާބުގެ ރައީސް މައުމޫން ހުންނެވިކަން. ދެން އެ ހިސާބުން އެކަމެއް ނުކުރެވުނު. ދެން އަޅުގަނޑު ބައެއްފަހަރު ހިތަށް އަރާ އެދުވަހު އެ ހިފައިގެން ނިކުމެ އެމީހުންނަށް ހަމަލާ ދިންނަމަ ދެން ވާނީ ކިހިނެއްބާއޭ. އެހެންނަމަވެސް ދެން އެ ދުވަހު އެގޮތަށް އެކަން ދިމާވި. އަޅުގަނޑު ހީވަނީ ރަނގަޅަކަށް އެކަން ދިމާވީ. ދެން ކޮންމެއަކަސް އެ ދުވަހު އެތަނުން އަޅުގަނޑުމެން ނިކުމެގެން ގޮސް އެތާ ކާރި މި ގުލިސްތާނުގެ ފުރަގަހު ހުރި އެހެން ގެއަކަށް ވަދެ ސިފައިންގެއަށް ޖެނެރަލް ޑީޑީ ފޯނު ކުރެއްވީމަ އެތަނުން އައި އިންސްޓްރަކްޝަނަކީ އެ ތަޅުދަނޑި ފަތި ބަލާ. ބަޑިގުދަނު. ދެން އެ މަސައްކަތަށް އަޅުގަނޑުމެން ދެ މީހުން ދިޔައީ ކިނބިގަސްދޮރުގެއާ ދިމާއަށް. ދިޔައިރު ކިނބިގަސްދޮރުގެ އެ ހުންނަ ބްލޮކް އެއްކޮށް ވަރާލާ ހަތަރު ކަނުގަ އޭގެ ޓެރަރިސްޓުން ތިބި ފޯރިމަރަން. އޭގެ މީހުންގެ ފުރަގަހުގަ ހަމަ ވަށައިގެން ތިބި އާންމު ރައްޔިތުން ވެސް ބައިވަރު. ދެން އަޅުގަނޑުމެންނަށް އެ ހިސާބަށް ގޮއްސަ އެނގިއްޖެ އެތަނުން ހުރަސް ނުކުރެވޭނެކަން އަޅުގަނޑުމެން ތިބި ގޮތުން. ދެން އެތާ ކާރީގަ ހުރި އެ ކެޕްލާ އަޅުގަނޑު ދެން އެގެއަށް ވަދެ އިބްރާހިމް ދީ ކޮންމެ ސްކޫލް ކުއްޖެއްގެ ޔުނީފޯމަކާ ސޯޓަކާ އަޅުގަނޑު ވެސް އެތަނުން ޓީޝާޓަކާ މި ސޯޓް ބުރިއަކާ އަޅައިގެން ދެމީހުން ނިކުތީ އެތަނުން. ދެން އެމީހުން އެތާގަ ތިބީމަ އެގެއަށް ވަދެވޭކަށްނެތް. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެގެއަށް ވަންނަން. ދެން ވީގޮތަކީ އެ ވަގުތު އަޅުގަނޑު ވަންނަން ދިޔަ ވަގުތު އެމީހުން ވެސް އެތަނުން ދުރަށް ދިޔަ ވަގުތާ މި ދިމާވީ. ހިނގައިގަތީ އެ ހިސާބުން ދާން. އެ ވަގުތު އަޅުގަނޑުމެން ދުވެފަ ގޮސް ފާރުމަތިން ކިނބިގަސްދޮރުގެ ތެރެއަށް ފުންމާލި. ފުންމާލިއިރު އަޅުގަނޑުމެން އެ ގޯތިތެރެއިން ފުރަތަމަ ދިމާވީ އަނެއް މި އޭރު ޝަހީދު ކުޑަނެތު ޝަހީދު ކޮށްލާފަ އެތާ ދޮރު ކާރި. ދެން އަޅުގަނޑުމެން އެކަމަށް އެތަން ފެނިފަ ދެން ދުވެފަ އެތެރެއަށް ވަންއިރު އަޅުގަނޑުމެން އެހެން ދެ އަހަކު ވެސް ތިބި އެތާގަ ބަނދެފަ. މި ސިފައިންގެ ދެ މީހުން އެވެސް. ދެން އަޅުގަނޑުމެން އެ އިލްޔާސް އަނބިކަނބަލުންގެ އަރިހަށް ގޮސް އިބްރާހިމް ދީ ވަޑައިގެން ގޮސް ތަޅުދަނޑި އެ ހިފައިގެން. ދެން އަޅުގަނޑުމެން މަޑެއް ނުކުރަން އެއްކަލަ ދެ މީހުން މޮހާކަށް ވެސް އަޅުގަނޑެއް ނޫޅެ. އަޅުގަނޑުމެން ނޫޅެ. އަވަހަށް އެދިޔަ ގޮތަށް ފާރުމަތި ފުންމާލާ ޖެހިގެން ހުރި ގޭ ފާރުމައްޗަށް އަރައިގެން އެދިޔަ ގޮތަށް އަޅުގަނޑުމެން ތަޅުދަނޑި ފަތި ސިފައިންގެ ފޯރުކޮށްދިނުން ދިޔަ. ދެން އެދިޔަ މަގުމަތީގަ އަޅުގަނޑުމެން ގޮސް ވަނީ މި މާޖީގެ ގަލޮޅު. މާޖީގޭ ތެރޭގަ އަޅުގަނޑުމެން ތިބެފަ އެގޭ ތެރެއިން އިބްރާހިމް ދީ ފުރަތަމަ ވަޑައިގެންނެވި އެކޮޅަށް މަގު ހުރަސްކޮށްފަ. ވަޑައިގެންނެވިއިރު އެ ހިސާބުގަނޑުގަ އޭގެ މީހުން މި ޕޯސްޓަލް ބިލްޑިން ހުރި ސަރަހައްދުގަ ބައިވަރު ތިބީމަ އަޅުގަނޑު ފަހަރަކު މީހަކު ދިޔުމަށްޓަކާ ފުރަތަމަ ޖެނެރަލް ޑީޑީ ވަޑައިގެންނެވި. ދެން އެކޮޅަށް ގޮސް އިޝާރާތްކޮށްލާށޭ ދެންނެވީމަ އެ ދިޔަ ގޮތަށް އަޅުގަނޑު ހަބަރު ނުވެގެން އަޅުގަނޑު ހުރަސްކުރަން ނުކެރިފަ ހުރީ އެވަގުތު. ދެން އެހެންނަމަވެސް އެ ދުވަހު ދެން އެ ހިސާބުން ފަހުން އިބްރާހިމް ދީ އެނބުރި އެ ތަޅުދަނޑި ސިފައިންގެ ފޯރުކޮށްދިނުމަށްފަހު މިކޮޅަށް އެނބުރި ވަޑައިގެންނެވިއިރު އަޅުގަނޑު ހުރީ މާޖީގޭ ތެރޭގަ. އޭރު އޮނަރަބަލް ފަތުއްލާ ވަޑައި، އަލްމަރްޙޫމް ފަތުއްލާ ވަޑައި ހުންނެވީ މި މާޖީގޭ ކުރައްވަން ޖެހޭ ފޯން ކޯލްތަކާ އެއްޗެހި ކުރަމުން. ދެން އެރޭ އަޅުގަނޑުމެން ހޭދަކުރީ އެގޭ ތެރޭގަ. ދެން އަޅުގަނޑުގެ ރޯލަކަށް ވީ އެރޭ ކަތިވަޅިއަކަށް ހިފައިގެން، ވަރަށް ބޮޑު ކަތިވަޅި ހިފައިގެން ހުސްގަޔާ ގޯތި ތެރޭގަ ފޯރިމަރާ. ޖެނެރަލް ޑީޑީ، މި އަލްމަރްޙޫމް އޮނަރަބަލް ފަތުލާ ދެ ބޭފުޅުން ތިއްބެވި އެ ގޭ ތެރޭގަ. އެއީ ދެން މާލޭގެ އެރޭ އޮޕަރޭޝަން. ދެން އަޅުގަނޑަށް ހަމަ މައުލޫމާތު ލިބިފަ އޮތީ މި އޭގެ ފަހުން ދެން އިންޑިއާ ސިފައިންގެ އެހީތެރިކަމާއެކީގަ ދެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ދެން ވަރަށް ހަމަޖެހޭ ގޮތަކަށް އެކަން ދިޔައީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ރާއްޖޭން ރަހީނުކޮށްގެން ޕްރޮގްރެސް ލައިޓުގަ ޓެރަރިސްޓުން އެ ކުރި މަސައްކަތުގަ ރާއްޖޭން އެދިޔަ ޓީމުގެ ތެރޭގަ ހިމެނިވަޑައިގެން މަސައްކަތްތަކެއް ކުރެއްވި. ދެން އަޅުގަނޑުމެން އަސްލު އެ ތަފްސީލްތަކެއް އެހާ ރަނގަޅަކަށް ނޭނގެ އިނގޭތޯ. ޕްރޮގްރެސް ލައިޓުގެ ވާހަކަ އެ އޮތީ ވަރަށް ބޮޑަށް ވަންހަނާ ކުރެވިފަ މިއަދާ ހަމަޔަށް ވެސް. އާދެ، އެއީވެސް ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހިނގާދިޔަ ހާދިސާ. އަޅުގަނޑުމެންނަށް ދެން ވަގުތުން އައި އިންސްޓްރަކްޝަން ހަމަ ސިފައިންގެ ތިއްބަ މި ޕާސްޕޯޓް ހިފައިގެން އަންނާށޭ. ދެން އަޅުގަނޑުމެން މި އެއީ އޭރު ފަހުން ކޮމިޝަނަރ އާޒިމް ޒާހިރާ، މި ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔަރޑް އަޙްމަދު ނައީމާ، ދެން ރާޝިދު އޭރު ސިފައިންގޭގަ ހުންނެވި، ފަހުން ސިފައިންގެ ވަކިވެޑައިގެން. ދެން އަޅުގަނޑާ ހަތަރު މީހުން އެ ދަތުރުގަ ދިޔައީ. އެއާޕޯޓަށް ދިޔައިރު އެއާޕޯޓުގައި އިންޑިއަން އެއާފޯސް މަތިންދާބޯޓެއް. އޭގެ ސީޓެއް ވެސް ނީނދެ ކޮކްޕިޓް ތެރޭގަ ހުރި ޖޯއްޔެއްކާ އެއްޗަކަށް އެރިގެން ދަތުރުކޮށްފަ އަޅުގަނޑުމެން ކަޓްނާޔަކާ އެއާޕޯޓަށް ދިޔައީ. ގޮސް އެއާޕޯޓުން ބޯޓު ޖެއްސިއިރު އޮތް ހެލިކޮޕްޓަރެއް ސްޓާޓުކޮށްފަ. ހަމަ ބޯޓުން ފައިބައިގެން ދިޔަ ގޮތަށް ގޮސް އެ ހެލިކޮޕްޓަރާ އަޅުގަނޑުމެން އެ ހެލިކޮޕްޓަރު އުދުއްސައިގެން އެ ދިޔަ ގޮތަށް ގޮސް ޖެއްސީ އައިއެންއެސް ގޯދާވަރީ. ގޯދާވަރީ އޭރު އޮތީ ޕްރޮގްރެސް ލައިޓް އިންޓަސެޕްޓް ކޮށްގެން ކޮލޮމްބޯގެ، ސްރީލަންކާގެ މި ސިޔާސީ ސަރަހައްދުން ބޭރު، ގާތްގަނޑަކަށް 60އަކަށް މޭލަށް ވުރެން ދުރުގަ އޮތީ ބޭރު އިންޑިއާ ކަނޑު ތެރޭގަ. އެހެންވީމަ އެ ބޯޓަށް ގޮއްސަ ދެން އަޅުގަނޑުމެން ތެރެއިން ކޮމިޝަނަރ އާޒިމް ޒާހިރު މިކޮޅުން ފޮނުއްވެވި އިސް ބޭފުޅެއް ގޮތުގަ ޓީމު. ދެން އެ ބޭފުޅާ އެ ބޯޓާ ކޮމިއުނިކޭޓް ކުރައްވަނީ ބޯޓުގެ ކެޕްޓަނާއެކު. ދެން އޭރު އެމީހުންނަށް ހުއްޓަން އަންގާ އަންގާ ނުހުއްޓީމަ މަނަވަރު ބޯޓުގެ މި ކުރީ ކަނުގެ ލޮނުގަނޑަށް ފުރަތަމަ ބަންޑުންޖެހި. އެވަރުން ވެސް އެމީހުން ނުހުއްޓި އިނގޭތޯ. ދެން ވެސް ހަމަ ދަތުރު ކުރަނީ. އޭރު ވެސް މިކޮޅުން ހަމަ ވާހަކަ ދައްކަމުން ގެންދޭ އެމީހުންނާ މި އަނެއް ބޯޓު ހުއްޓުމަށް. ދެން އެމީހުން ބުނަނީ ސްރީލަންކާގެ ސަރަހައްދަށް ގޮއްސޭ ތިމަންނަމެން މި ވާހަކަ ދެއްކޭނެ އިތުރަށް. އެހެން ނަމަވެސް އެކަން ވިޔަ ނުދިނުމަށް އަޅުގަނޑުމެންގެ ޓީމުގެ ލީޑަރު ބޭނުންފުޅުވަނީ. އެހެންވީމަ އެގޮތަށް ކޮމިއުނިކޭޓް ކުރަމުން ގެންދިޔައިމަ ދެން އެމީހުން ނުހުއްޓީމަ ޖެހީ ބޯޓުގެ އެންމެ ކުރީކޮޅު ދިރުނބާކޮޅުގެ އިންނަ މާސްޓަށް. އެއަށް ބަޑިޖެހީމަ ވެސް ނުހުއްޓި. ދެން އެއަށް ބަޑިޖެހީމަ އަޅުގަނޑަށް ފެނުނު ވަރަށް ކާރީގަ އޭރު އޮތީ ހަމަ އޭގެ ތާ ހުރި ފީފާތަކެއްކާ އެއްޗެއްގަ ރޯވިތަން ވެސް. ދެން މި ބަޑިޖެހީ އޭގެ މެދުގަ އިންނަ މާސްޓަށް. އެވަރުން ވެސް ނުހުއްޓި އެ މާސްޓު ވެއްޓި އަޅުގަނޑު ވަރަށް ރީއްޗޭ މަންޒަރު މިހާރު ހަނދާން އެބަހުރި. އޭގަ އޮތް ލޯންޗެއް ވެސް މާލެ ބާލަން ގެނައި އެއްޗެއް އަޅުގަނޑު. މީގެ ކްރޭން ދަނޑި ވެއްޓި އެ ލޯންޗު ދެފަޅިއަށް ބިންދައިގެން ދިޔަ ތަން ވެސް ފެނުނު. އެހާ ކާރީގަ އޮތީ ވެސް. ދެން އެވަރުން ވެސް ނުހުއްޓީމަ ދެން ބަޑިޖެހީ އޭތީގެ މި ދުންހޮޅިއާ ދިމާލަށް. އެހިސާބުން އެމީހުން ހުއްޓި އިނގޭތޯ. ހުއްޓާފަ ދެން މިކޮޅުން އެނގޭ ހުރިހާ އެންމެން އަމާން ދީފަ ބޯޓުގެ ކުރިއަށް ދާން. ދެން އޭގެ ތިބި ހުރިހާ އެންމެން އަމާން ދީފަ ކުރިއަށް ދިޔާމަ އެނގޭ ކަނޑަށް ފުންމާލި ބޯޓުގެ ދިރުނބާކޮޅު. ދެން ހުރިހާ އެންމެން ފުންމާލި. ވަރަށް އުސްވާނެ ދެއްތޯ ބޯޓު؟ ވަރަށް އުސްވާނެ އިނގޭތޯ، ޕްރޮގްރެސް ލައިޓް ފުދޭވަރެއް ބޮޑު ބޯޓެއް. ފުންމާލީމަ ހަމަ އެތަނުން ދެން އޭރު މި މަނަވަރު ޑިންގީތަކާ ބޯޓުތައް ބާލައިގެން އެދިމާއަށް ދަތުރުކޮށްފި. ދެން އަޅުގަނޑުމެން އެ މީހުންނާއެކު ގޮސް އެ ހުރިހާ އެންމެން ގެނައީ މިކޮޅަށް. މި އޭރު ޕްރޮގްރެސް ލައިޓުގަ ތިބި ޓެރަރިސްޓުން އަތުގަ ހުންނާނެ ދެއްތޯ ކޮންމެސް ވަރަކަށް ހަތިޔާރާ އެއްޗެހި ވެސް؟ އާދެ، އެމީހުން ވެސް ބޯޓަށް ވަރަށް ކާރިވީ ފަހުން އެއްފަހަރު ޖެހި އެމީހުންގެ އެއް ޝޮޓު އަޅުގަނޑު ހަނދާން އެބަހުރި މަނަވަރުގެ އަރިމައްޗަށް އެރި އޭތި. އެއީ އެކަމަކު މި އާދައިގެ، މި އަޅުގަނޑު މި ކިޔާ 7.62 ވަޒަނެއް އެ މަނަވަރަކަށް މާ ބޮޑު ގެއްލުމެއް ނުވާނެ. އެމީހުން އެ ސްމޯލް އާމްސް ފަޔަރގެ ރޭންޖުން ތަންކޮޅެއް ދުރުގަ މެއިންޓެއިން ކުރި ޑިސްޓެންސް. އެހެންނަމަވެސް އެކަތި އައިސް ޖެހުނު. މީހުން ނަގަން ކައިރި ކުރިއިރުގަ އެމީހުންގެ އެއްވެސް، އެމީހުންގެ ރިއެކްޝަނަކީ ކޮބާތޯ؟ އޭރު އެމީހުން ހަމަ ވަރަށް ބަލިވެ، އެއްވެސް މީހަކު އެއްވެސް ގަދައެއް ނުދައްކާ. ވަރަށް ބަލިކަށިވެ ތިބި ހަމަ ވަގުތުން ނަގައިގެން ގެނެސް މި ޕްރޮގްރެސް ލައިޓުގައި މީހުން ބޭތިބި ދެން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ. ދެން މި ވާހަކަ ދައްކަންޏާ ވަރަށް ދިގުކޮށް މި ވާހަކަ އަޅުގަނޑުމެން ދެއްކިދާނެ އިނގޭތޯ. އެހެންނަމަވެސް ދެން ވަގުތުގެ ގޮތުން ބަލާއިރު ކުރުކުރަން އެބަޖެހޭ. އެހެންނަމަވެސް ދެން ވަރަށް ވަރުގަދަ ފިލާވަޅެއް ދެއްތޯ. ދިވެހި ތާރީޚުގަ ވަރަށް ފާހަގަކުރެވޭ ފިލާވަޅެއް މީ. އަދިވެސް އަނެއްކާ މިކަހަލަ ދުވަހެއް އަތުވެދާނެތޯ؟ އިންޝާﷲ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ ދިވެހިރާއްޖޭގަ މިބާވަތު ކަމެއް ދެވަނަ ފަހަރަށް ތަކުރާރުވެދާނެ ކަމަށް. ސަބަބަކީ ދިވެހިން މިހާރު އެއަށްވުރެން ހޭލުންތެރި، ދިވެހިންގެ މި ވިސްނުން އެއަށްވުރެން މިހާރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެފަދަ ކަންކަމުން ލިބޭނެ ފައިދާއަށްވުރެން ގެއްލުން ބޮޑުކަން މިހާރު އެމީހުންގެ ދިވެހީންގެ ވިސްނުމަށް މިހާރު ހުންނާނީ ވާސިލްވެފަ. ދެން ހަމަ އެހެންމެ އެޒާތުގެ އެމޭރުމުން ކަމެއް ކުރުމަކަށް މިޒަމާނުގެ މި މާހައުލުގަ އެއީ މި މާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި އަޅުގަނޑުމެން ދިވެހި ސިފައިންގެ ޤާބިލްކަން ވެސް މިއަދު އޭރު ހުރި ވަރަށް މިންވަރަށްވުރެން މާ މަތީގަ މިހާރު ހުންނާނެ މި ބާވަތުގެ ކަންކަމަށް މުގާބިލާ ކުރަން. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކުރިއަށް އޮތްތަނުގަ އިންޝާﷲ މި ބާވަތުގެ ކަމެއް ދިވެހިންނަށް ދިމާވެދާނެ ކަމަށް. އެހެންނު، އެހެން ބައިވަރު ނުރައްކާތައް އެބަހުރި އަޅުގަނޑުމެން އެކި އެހެން ފޯމްތަކުގަ ކުރިމަތިވެދާނެ. އަޅުގަނޑާ ޖަނާބު ފަރްހަތާ އެއްކޮށް އުޅެން ފެށިފަހުން އަޅުގަނޑު ފަރްހަތް ދެކެން ފެށީ ވަރަށް އިޚްލާޞްތެރިކަމާ އެއްކޮށް، ދައުލަތުގެ މުދަލާ ފައިސާއަށް ވަރަށް އަމާނާތްތެރި ބޭފުޅެއް ގޮތުގަ. އަދި އަބަދުވެސް ވަކާލާތު ކުރައްވާ ޖެނެރަލް ފަރްހަތު ދައުލަތުގެ ފައިސާއާ މުދަލަށް ޚިޔާނާތްތެރި ވާ ވުން ހުއްޓުވުމަށް. އެގޮތުން އެމަނިކުފާނު ޗީފް އޮފް ޑިފެންސް ފޯސްގެ ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސްއަކަށް ވެވަޑައިގަތީމަވެސް އެކަމަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި. އެހެންވީމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ޖެނެރަލް ފަރްހަތަކީ ދައުލަތުގެ މުދަލާ ފައިސާއަށް ވަރަށް އަމާނާތްތެރި ބޭފުޅެއް. އެކަމަށް އަބަދުވެސް ވިސްނާވަޑައިގަންނަވާ. އެކަމާ ދޭތެރޭގަ، ޚިޔާނާތުގެ ކަންތައްތަކުގަ، ޚިޔާނާތުގެ ކަންތައްތަކާ ދޭތެރޭގަ ފިޔަވަޅު އަޅުއްވަން ވެސް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވި ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ޖެނެރަލް ފަރްހަތާ ބެހޭގޮތުން ދެން އަޅުގަނޑު ދަންނަވާނީ އެމްއެންޑީއެފަށް ކުރެވޭ ޚިދްމަތްތަކުގެ ތެރޭގަ އެމަނިކުފާނުގެ ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް ކަމުގެ ދައުރުގަ ދިވެހި ސިފައިންގެ އޯގަނައިޒޭޝަން ބައްޓަން ކުރެއްވުމަށް، އޯގަނައިޒޭޝަންގެ ތަރައްގީއަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެމަނިކުފާނު ކުރެއްވި. ޚާއްޞަ ގޮތެއްގަ ޖޮއިންޓް ނިޒާމަކަށް މުޅި އެމްއެންޑީއެފް ބަދަލު ކުރައްވާ، އެމްއެންޑީއެފްގެ ބާރުތައް ސަރަހައްދުތަކަށް ބައްސަވާ، އެގޮތުން އޭރިއާ ކޮމާންޑްތަކެއް އެމްއެންޑީއެފްގެ އުފައްދަވާ، ސަދަން އޭރިއާ، ނޯދަން އޭރިއާ، ސެންޓްރަލް އޭރިއާ އުފައްދަވާ، ސްޓްރެޓެޖިކް ޑިފެންސް ޑައިރެކްޓިވް އުފެއްދެވުމުގަ އޭރުގެ ސަރުކާރާ ގުޅިވަޑައި ވަރަށް ގިނަ ޚިދްމަތްތަކެއް ކުރައްވާ އެ ނިޒާމް ޤާއިމު ކޮށްދެއްވިކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އާދެ، ޖެނެރަލް ފަރްހަތަކީ ދިވެހި ސިފައިންގެ ޚިދްމަތުގަ އަބަދުވެސް ފާހަގަވެގެން ދާނެ އިޚްލާޞްތެރި ތެދުވެރި ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑު އެމަނިކުފާނުގެ. އާދެ، އަޅުގަނޑު ފަރްހަތާ ދިމާވީ ބޮޑަށް ސިފައިން ޚިދްމަތަށް ފަރްހަތު ގޮވާނެ ފަހުން. ދެން އަޅުގަނޑު ދެމީހުންނަކީ ވަރަށް އެކީގަ މި މަސައްކަތް ކުރެވި، އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ އިންޓްރެސްޓްތައް މިސާލަކަށް މަހަށް ގޮސްގެން އަދި ނޫނިއްޔާ މި ބަގީޗާ ގާޑަންގެ މަސައްކަތް ކަންތައްތަކުގަ ވެސް ވަރަށް ބޮޑަށް އެކީގަ އުޅެމުން ދިޔަ ދެމީހުން. ފަރްހަތަކީ ޝަޚްޞިއްޔަތެއް ގޮތުން ބަލާއިރުގަ، އޭނަ ގަބޫލުކުރާ ވަކި އުސޫލުތަކެއްގަ ވަރަށް ބޮޑަށް ހިފަހައްޓަވާ ބޭފުޅެއް. އަދި ބައެއް ހާލަތްތަކުގަ އެ ގަބޫލުކުރައްވާ ގޮތެއް އެހެން ގޮތަކަށް ބަދަލުކުރުން ވެސް އެވެސް އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ދަތިވާ ކަމެއް. އެހެންނަމަވެސް ރަނގަޅު ސަބަބުތަކާ އެކީގަ ދެންނެވީމަ އެކަންކަން ފަހުން ގަބޫލު ކުރައްވާ. އަދި ބައެއް ހާލަތު ގަބޫލު ނުކުރައްވާ ވެސް ހުންނަވާ. އެހެންވީމަ އާންމުކޮށް އަޅުގަނޑު ދަންނަވާނީ، ނުގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ ފަރްހަތަކީ ރަޙްމަތްތެރި ގޮތުން ވަރަށް ރަނގަޅު ބޭފުޅެކޭ. އަދި މަސައްކަތުގެ ދާއިރާގަ އޭނަ އެ އަޒުމް ކަނޑައަޅުއްވައިގެން ކުރަމުން ދިމާ ކުރައްވާ ކަމެއްގަ ވަރަށް ސާބިތުކަމަކީ ހުންނަވާ ބޭކަލެކޭ، ބޭފުޅެކޭ. އަދި މަސައްކަތްތައް ކާމިޔާބު ކުރެއްވުމުގަ ވެސް ވަރަށް ވަރުގަދަ ރޫޙަކާއެކީގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ރަޙްމަތްތެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ އެއީ ވަރަށް ގާތުން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް އަޅުގަނޑުމެންނާ އެކީގަ ވެސް ބައްލަވާ، އަދި އަމިއްލަ ޕާސަނަލް ކަންތައްތަކުގަ ވެސް އެހީތެރިވެލައްވާ ހަމަ އަޅުގަނޑުގެ ވަރަށް ގާތް ރަޙްމަތްތެރިއެކޭ. ދެން އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން ހަމަ މި ހޮބީއެއް ގޮތުން ވެސް މަހަށް ވަޑައިގަތުމާ، އަދި އެ ގަސް ހެއްދުމާ، އަދި ގާޑްނިން ކަހަލަ މަސައްކަތްތަކާ މިކަހަލަ ކަންތައް ވެސް އޭނަ ވަރަށް އުޅުއްވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ދިމާވެފަ ހުރި ކަންކަމުގަ އަދި އަޅުގަނޑާ އެކީގަ ދެމީހުންގެ ހޭދަކުރި ވަގުތުތަކުގަ އަޅުގަނޑު ދެކެނީ ފަރުހަތަކީ ވަރަށް ރަނގަޅު ބޭފުޅެއް ގޮތުގަ. އެހެންނަމަވެސް ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ދެންނެވި ކަހަލަ މި ބޮޑެތި މަސައްކަތްތަކުގަ، ޚާއްޞަ މަސައްކަތްތަކުގަ، ޚާއްޞަކޮށް ސިފައިންގެ މަތީ ލެވެލްގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައިރުގަ ދިމާވާ ކަންކަމުގަ ވަރަށް ގޮތުގަ އެ ހުއްޓާ ފަހަރު އާދޭ. އަދި އެއީ އަޅުގަނޑުމެން ބައެއް ފަހަރަށް އުނދަގޫވެސް ވޭ، ބައެއް ފަހަރަށް ކަންކަން އެހެން ގޮތަކަށް ބަދަލުކޮށްލުމުގަ އޭނަގެ ވިސްނުން ތަފާތު ކޮށްލުން ވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެންމެންނާ ވެސް ގުޅިގެން ހަމަ އަޅުގަނޑުމެންނާ އެކީގަ މި ސިފައިންގެ ވަދެގެން މިހެން މައްޗަށް މަތީ ފަންތިއަށް މިހެން ގާސްކޮށްލުން އައިރުގަ ވެސް އަޅުގަނޑުމެންނާ ވެސް ހަމަ ގުޅިގެން އުޅުއްވި ރަނގަޅު ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑު ސިފަކުރާނީ. މިހާރު ތިހުންނެވީ ވަރަށް ތަފާތު މާހައުލެއްގަ އެހެންނޫންތަ؟ ޚިދުމަތް ކުރެއްވުމުން މިހާރު ތިހުންނެވީ މުޅިން ތަފާތު ދިމާއެއްގަ، ސިއްހީ ދާއިރާ. މިއަދާ ހަމަޔަށް އައިރު މިހާރު އައިޖީއެމްއެޗްގެ ސީއީއޯއަކަށް ވަޑައިގެންނެވުމުގެ ކުރީގަ ހަމަ މުޅިން ވެސް ގާތްގަނޑަކަށް މަސައްކަތުގެ މި ހަޔާތުގެ ހަމަ ގިނަ ދުވަސްތައް ސިފައިންގެ ތެރޭގަ. އަޅުގަނޑު ހިތަށް އަރަނީ ދެން ހަމަ އާއްމުވެސް މި ސުވާލު ކޮށްލުމަކީ އެކަށީގެންވާ ކަމެއް. ސިފައިންގެ ތަޖުރިބާ ކިހާ ވަރަކަށް މިއަށް އެޕްލައި ކުރެވޭތޯ؟ ސިފައިންގެ ތަޖުރިބާ އަޅުގަނޑަށް ބޭނުން ކުރެވޭނެ މި ސިއްހީ ދާއިރާގަ ވެސް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ހިނގުމުގެ ތަޖުރިބާއަކީ އެއީ އަޅުގަނޑުމެންގެ މި ދާއިރާ ވެސް ހިނގުމަށް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ ތަޖުރިބާއެއް. އެހެނަސް އަޅުގަނޑުމެންގެ އަސްކަރީ ހުނަރުތަކަކީ އެ މި ދާއިރާ އަޅުގަނޑު ބޭނުން ކުރާނެ އެއްޗެއް ނޫން. އެއަށްވުރެން އަޅުގަނޑުމެންގެ މި ދާއިރާގެ މި އަމާޒު މިއޮތީ އޯގާތެރިކަމާ ހަމްދަރްދީއާ އެއްކޮށް އަޅުގަނޑުމެންގެ އެ ބޭނުން ހޯދުމަށް އަންނަ ދިވެހި އަފްރާދުންނަށް އެ ހިދުމަތް ފޯރުކޮށްދިނުން. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ހިދުމަތް ބައްޓަން ކުރުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އަމާޒަކަށް ވާނީ މިހާރު. އެހެންވީމަ އެ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެންގެ ޑޮކްޓަރުންނާ ނަރުހުންނާ ދެން އަދި އެތަނުގަ މަސައްކަތް ކުރާ އެހެން ހުރިހާ ފަންތީގެ ބޭފުޅުން ގުޅިގެން މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އަމާޒަކީ. އެކަން ކުރުމުގަ އަޅުގަނޑު އެ ބޭފުޅުންނާ އެކު، އެ ބޭފުޅުން ގޮވައިގެން އިރާދަކުރެއްވިޔާ މަސައްކަތްކޮށް މިކަން އަޅުގަނޑުމެން ދިވެހިންނަށް ހެޔޮ ގޮތުގަ ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރާނެ. ވަރަށް ގިނަ ދެން ޗެލެންޖަސް ގޮންޖެހުންތައް އެބަހުރި ދެއްތޯ؟ މި ވަރަށް ގިނަ މީހުންގެ މި ކަންބޮޑުވެގެން ގޮތްހުސްވެގެން ދާ ތަނެއް އައިޖީއެމްއެޗް. އެހެންވީމަ އެތަނުން ދިމާވާ ކަންތައްތައް ބައެއް ފަހަރު ހަމަ މި ވަރަށް އާދައިގެ ކުދި ކުދި ކަންތައްތައް ވެސް ވަރަށް ބޮޑެތި ކަންތައްތަކަށް ވެގެން އެބަދޭ. އެހެންވީމަ އެތަން މެނޭޖް ކުރަން ހުންނަ މީހަކަށް ނުވަތަ ތިބޭ ބަޔަކަށް މީގަ ހުރި އުނދަގޫތައް އަސްލުގަ އިހުސާސް ކުރެވޭނެ ބޮޑަށް. ކޮބާތޯ އެންމެ ބޮޑެތި ޗެލެންޖް ގޮންޖެހުންތަކަކީ؟ އަޅުގަނޑުމެންގެ މިހާރު އަޅުގަނޑަށް ފެނުނު ތަނުގަ އަޅުގަނޑަށް ފެންނަ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، އައިޖީއެމްއެޗް ހޮސްޕިޓަލަކީ ރާއްޖޭގެ ހުރި ހަމައެކަނި ޓަރޝަރީ ހޮސްޕިޓަލް. މިތަނުގެ ހިދުމަތް ހޯދުމަށް ދިވެހި ހުރިހާ ރައްޔިތުން ރާއްޖޭގެ ހުރިހާ ކަންކޮޅަކުން މި އަންނަން ޖެހެނީ. އަންނައިރު އަޅުގަނޑުމެން ހޮސްޕިޓަލް މީގެ 20 އަހަރު ކުރިން ހެދިފަހުރި މިންވަރަށް ވުރެން މިއަދު ހިދުމަތް ހޯދަން އަންނަ މީހުންގެ އަދަދު ބޮޑުވެފަ މިއޮތީ. އެހެން ވުމާއެކު އަޅުގަނޑުމެންނަށް މި އެތަނުގެ އިންފްރާސްޓްރަކްޗާސް އެވަރަށް މި ފުޅާ ކުރެވިފަ ނެތުމާ، އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް އެ ޑިމާންޑާ އެއްވަރަށް އަޅުގަނޑުމެންނަށް އެކަން ކޭޓަރ ކުރެވިފަ ނެތީމަ، އެ ދިމާވާ ދަތިތައް ހައްލުކުރުން އެއީ އެންމެ ބޮޑު ދައްޗަކަށް ވާނީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ހުރި ވަސީލަތްތަކާ، އެ އިންސާނީ ވަސީލަތާ، އަދި އާލާތް ގޮތުން އަޅުގަނޑުމެންނަށް ދީފަ ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން، މިހާރަށްވުރެން ރަނގަޅަށް އަޅުގަނޑުމެން ހިދުމަތްތައް މި އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ފޯރުކޮށްދެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މި އެންމެ އަވަހަށް ގެންނަވަން މިހާރު ފައްޓަވާ ބަދަލަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ރައްޔިތުންގެ ލޮލުން މި ހިދުމަތް ހޯދަން އަންނަ ބޭފުޅުންގެ ލޮލުން މީތި ބަލާއިރު ދިމާވާ ދައްޗަކީ، ޑޮކްޓަރަށް ދައްކަން އެ ބޭފުޅުން ބޭނުންވާ ހާއްސަކޮށް މި ސްޕެޝަލިސްޓުންނަށް ދައްކަން ބޭނުން ވެގެން އެ އަންނަ ބޭފުޅުން ތިއްބަވަން ޖެހޭ ވަގުތު ދިގުވާ މައްސަލަ. 12 ގަޑިއިރު، 13 ގަޑިއިރު ނޫނީ 24 ގަޑިއިރު ކިޔޫގަ އިނދެގެން ނަންބަރު ނަގައިގެން މިކަން ކުރަން ޖެހޭ. އެޔަށް ނިމުމެއް ގެނެވޭތޯ އަޅުގަނޑު އެންމެ ބޮޑަށް މަސައްކަތް ކުރަނީ. ދެން އިންޝާﷲ އަޅުގަނޑުމެންގެ މި ކުރެވޭ މަސައްކަތުން އަންނަ ނޮވެމްބަރު މަހު ތެރޭގަ އެކަމަށް ކޮންމެސް ވަރެއްގެ އެކަށީގެންވާ ލުޔެއް ލިބިގެންދާނެ. އަޅުގަނޑަކަށް ނުކެރޭނެ ދަންނަވާކަށް 100% ހައްލުވާނެކޭ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުން މަޑުކުރަންޖެހޭ، ކިޔޫގަ މަޑުކުރަންޖެހޭ ވަގުތު މަދުކުރެވުނަސް، މި ދެއްކޭނެ މުއްދަތު އިތުރުވެ ހިނގާދާނެ. އޭތި މި ބިނާވެގެން ވަނީ އަޅުގަނޑުމެން ހިދުމަތް ދެއްވަން ތިއްބެވި ޑޮކްޓަރުންގެ އަދަދަށް. އެހެންވީމަ ޑޮކްޓަރުން އިތުރުކުރުމުގެ މަސައްކަތް ވެސް އެބަ ގެންދަން އަޅުގަނޑުމެން. އެހެންވީމަ އެކަން ކުރެވޭ މިންވަރަކުން ހިދުމަތުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހިދުމަތް ފޯރުކޮށްދޭން ތިބޭ ޑޮކްޓަރުން ގިނަވެއްޖާމު އެ ބޭފުޅުންނަށް ކިޔޫގަ ތިބެންޖެހޭ ވަގުތު މަދުވެގެން ދާނެ. މި އަޅުގަނޑު ދެން މި ބައި ކުރުކޮށްލާނެ. އެހެންނަމަވެސް އަދި ހަމަ މި ކުރީގެ މާޒީއާ އިނގޭތޯ، ތާރީޚު ހަނދާނުގެ ތެރެއިން ކުރެއްވުނު ތަޖުރިބާތަކާ މިކަމުގެ އަލީގަ އަދި ހަމަ އެ ސުވާލު ދަންނަވާލަން ބޭނުންވޭ. އިނގޭތޯ. މި ސިފައިން ވަރަށް އަބުރުވެރި ރީތި ނަމެއް މި. އިނގޭތޯ. އެކަމަކު މި ދޭތެރެއަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. މި ސިފައިން މާޗް ކުރަމުން ދިޔައިރުގަވެސް ބައެއް މީސް މީހުން ދެން މަގުމަތީން ސިފައިންނާ ދިމާ ކުރުމާ މިކަހަލަ ބައެއް ކަންތައްތައް ވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނުނީ ސިފައިން ވަރަށް ކެތްތެރި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ޓްރޭނިންގ ތިބޭފުޅުންނަށް ދެއްވި، ދެއްކެވި މިސާލުތައް އެ ދެއްވި ފިލާވަޅުގެ ހެޔޮ ނަތީޖާ އެ ފެންނަނީ. ސިފައިންނަށް އެހެންނަމަވެސް އަބަދަކުވެ މިހެން އެމީހުންނަށް ފުރައްސާރަ ކުރުން، އެމީހުންނާ ދިމާކުރުން، މަލާމާތް ކުރުން، މިއަކަށް ޓޮލެރޭޓެއް ނުކުރެވޭނެ. އެއީ އިންސާނީ ތަބީޢަތެއް އެއީ. އެހެންވެސް މައްސަލަ ޖެހޭ ހިސާބެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ، ރަނގަޅުތޯ ނުބައިތޯ ބައެއް ކަންތައްތަކުގަ އިނގޭތޯ. މި އެ ސުވާލު އުފެދޭ ހިސާބަށް ދިޔައީމަ، އެގޮތްތޯ އެންމެ ރަނގަޅީ ނުވަތަ މިގޮތްތޯ އެންމެ ރަނގަޅީ؟ އެ ސުވާލު އުފެދޭ ހިސާބުގަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މައްސަލަ ޖެހޭނެ. އިނގޭތޯ. އެ ކިތަންމެ ރަނގަޅަކަށް ތަމްރީނު ދީފާ ތިބި ބައެއްކަމަށް. މި ތަމްރީނު ދެއްވާ އިރުގަ އިނގޭތޯ، އެތިކަލް، އަންއެތިކަލް މިދޭތެރޭ ތަފާތު ކުރަން، ޑިފަރެންޝިއޭޓް ކުރަން ކޮން ގޮތަކަށްތޯ ވިސްނަވަނީ؟ އަޅުގަނޑުމެން ސިފައިން ތަމްރީނު ކުރުމުގަ ސިފައިންގެ މުޅި ހިދުމަތުގެ އަމާޒުގެ ގޮތުގަ ބަލާ، އެ މިސްރާބު ބަލާ، އެ ކޮމްޕަސް ކަމުގަ އިންނާނީ އަޅުގަނޑުމެންގެ ކޯޑް އޮފް އެތިކްސް. އެ ކޯޑް އޮފް އެތިކްސް ބިނާވެގެން ވަނީ ތިން އަސާސެއްގެ މައްޗަށް. އެ ފުރަތަމަ އަސާސަކީ އިސްލާމީ އަޤީދާގެ ސާބިތުވެ ތިބުން. ދެވަނަ އަސާސަކީ ޤައުމީ ހިދުމަތުގަ ނަފްސަށްވުރެ ގައުމު އިސްކުރުން. ތިންވަނަ އަސާސަކީ ގާނޫނީ ވެރިކަމަށް ކިޔަމަންތެރިވެ އެހީތެރިވުން. މި ތިން އަސާސް މަތިން ތިރިއަށް މިދެންނެވި ތަރުތީބުން އަތުރާފަ އިން ކަމުގަ ވިޔަސް. ދީން، ޤައުމު، ވެރިކަން. އެހެންނޫން؟ ދީން، ޤައުމު، ވެރިކަން. އެގޮތަށް އަތުރާފަ އިން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެފަދަ ކަމެއް ދިމާވީމަ، އަޅުގަނޑު އަމަލު ކުރަން ޖެހޭނީ ތިރިން މައްޗަށް. އޭގެ މާނަޔަކީ، ގާނޫނީ ވެރިކަމަށް ކިޔަމަންތެރިވެ އެހީތެރިވުން މާނަޔަކީ، އަޅުގަނޑުމެންނަށް އަންނަ ހުރިހާ ގާނޫނީ އަމުރުތަކަށް، ގާނޫނީ އަމުރުތަކަށް އަޅުގަނޑުމެން ކިޔަމަންވެ ބޯލަނބަން ޖެހޭނީ. އެ ގާނޫނީ އަމުރާ މެދު އަޅުގަނޑުމެންގެ ހިތުގަ ޝައްކެއް އުފެދި، އޭގަ އަޅުގަނޑުމެން މި ކިޔާ އުޅޭ އެތިކަލް ޑައިލެމާއެއް އުފެދިއްޖެ ކަމަށް ވަންޏާމު، ދެން އަޅުގަނޑުމެން އެއާ ޖެހިގެން އަސާސަށް ދާން ޖެހޭނީ. އެ އަސާސުގަ މި އޮންނަނީ ގައުމީ ހިދުމަތުގަ ނަފްސަށްވުރެ ގައުމު އިސްކުރުން. އެންމެ ތިމާ ނަފްސަށް އޭގެން ލިބޭނީ ފައިދާތޯ ނުވަތަ ގެއްލުންތޯ، އެ ސުވާލުގެ ޖަވާބު ހޯދުމުގައި ތިމާޔަށް އެތިކަލް ޑައިލެމާ ކުރިމަތިވެއްޖެއްޔާމު، ދެން އަޅުގަނޑުމެން ދާން ޖެހޭނީ މި އެންމެ ފަހު މަރުހަލާއެއް. އެއީ އިސްލާމީ އަގީދާގަ ސާބިތުވުން. މީގެ ޝަރަހަޔަކީ އަޅުގަނޑުމެންގެ މާތްވެގެން އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގަ އެކަމެއް ނިންމުމުގެ އިހްތިޔާރެއް މިހާ އޮންނާނެ. އެހެންވީމަ އޭގެ ޖަވާބު ކޮންމެ ސިފައިންގެ މީހަކަސް ނެރެވޭނެ. ތި ވިދާޅުވެ ދެއްވި ތަފްސީލުން ހައްތާ ވެސް އިތުރު ސުވާލު މި އުފެދެނީ އިނގޭތަ؟ އެކަމަކު އެއް ސުވާލު ހަމަ ދަންނަވާލަން ބޭނުން އިނގޭ. ދެން ބައެއް ބޭފުޅުން ހަމަ ތި ޖަވާބު ދެއްވީމަ ވެސް މި ސުވާލު އުފެއްދާނެ. އެއީ ފެބްރުއަރީ 6ގަ މި ދިމާވި، ރާއްޖޭގަ މި ދިމާވި ހާދިސާގެ 2012. މި ފުލުހުންނާ ސިފައިންނާ ދޭތެރޭގަ މި ދިމާވި ކަންތައްތަކުގަ މި ކޮން ކަމެއްތޯ އަސްލުގަ؟ ތީގެ ކޮން ޕްރިންސިޕަލަކަށްތޯ މި ފޮލޯ ނުކުރެވިގެން ދިޔައީ ނުވަތަ ފޮލޯ ކުރެވިގެން ދިޔައީ؟ އިނގޭ؟ މި ކިހިނެއްތޯ ހަގީގަތުގަ މި ވީ؟ އެތިކަލް، އަންއެތިކަލް އިޝޫ، ޑިލެމާގެ ވާހަކަ ދައްކާ ބަޔަކު ދައްކަފާނެ. އެހެންނަމަވެސް ކަމެއް ހިނގާފިޔޭ. ހިނގި ކަމެއް އެ ހިނގީ ތި ވިދާޅުވި ކޯއްޗަކަށްތޯ ދެން އެ ހައްލު ކުރަން ބަލާއިރު ކޯއްޗަކަށްތޯ ފޮލޯ ކުރާނީ؟ މިހާރު މި އަސާސްތަކުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ހިދުމަތުގެ ކޮންމެ މީހަކުވެސް ބިނާ ކުރެވިފައި ކަމުގަ ވީ ނަމަވެސް، އެ ވަގުތު ޖެހުނީމަ އެ އިންޑިވިޖުއަލް މީހެއްގެ ޒިންމާއެއް އެއީ. މި އަސާސްތައް ބޭސްކޮށް އެ މީހަކު ގޮތެއް ނިންމުން. އެހެންވީމަ އެ ބޭފުޅުން އެ ގޮތަކަށް އެ ބޭފުޅަކު ނިންމަވާނީ. އެ ކީއްވެގެންތޯ އެ ބޭފުޅުން އެކާ އެގޮތަށް ކުރެއްވީ. އެދުވަހު މާލެއަކު ނޫން ހުންނެވީކީ؟ އަޅުގަނޑު ރާއްޖޭން ބޭރުގަ ހުރީ ހަމަ ރަސްމީ ޑިއުޓީއެއްގަ. ސިފައިން އެހެންވީމަ ތި ތިން އަސާސްގެ މަތީގަ އެދުވަހު އެ ނިންމެވި ކަމެއް އެ ނިންމެވީ. އެހެން؟ ކުރު ދެތިން ސުވާލެއް ދަންނަވާލާނަން. އިނގޭތަ؟ ދެ ސިނާރިއޯއެއް މިއޮތީ ކުރިމަތީގަ. އިނގޭތަ؟ އެއް ސިނާރިއޯގަ މިވާގޮތަކީ ފަރުހަތު ހުންނެވީ ސިފައިންގެ އޮފިސަރެއްގެ ގޮތަށް، އިނގޭތޯ، ހަމަ އާމީ ޖެނެރަލެއްގެ ގޮތަށް، އިނގޭތޯ، ހަތިޔާރާ އެކީގަ ބެޓްލް ފީލްޑު. ކުރިމަތީގަ ހުރީ ވަރަށް އުނދަގޫ މީހެއް، ވަރަށް ރުޅިއައިސް، ރުޅިގަދަވެފަ ހުރި މީހެއް. ދެން އޭނާ ހުރި ގޮތެއް އަޅުގަނޑު ދަންނަވާކަށް ނެތި. ރުޅިގަދަކަން އެނގެނީ. ސަބަބެއް ވެސް ނޭނގެ. ކިހިނެއްތޯ އޭނާ ތެރޭގަ ކަންތައް ކުރާނީ؟ އެއްގޮތް. ފަރުހަތު ހުންނެވީ ޑޮކްޓަރ ޔުނީފޯމުގަ ހޮސްޕިޓަލެއްގަ. ހަމަ އެއްކަލަ މީހާ، ރުޅިގަދަ މީހާ. ކިހިނެއްތޯ ކަންތައް ކުރައްވާނީ؟ އާދެ، ތި ޖެނެރަލެއްގެ ޔުނީފޯމަށް އެރިފަ އަޅުގަނޑު ވިސްނާކަމަށް ވަންޏާމު، އެ ހަނގުރާމައިގެ މައިދާނެއް ކަމަށް ވަންޏާމު، އަޅުގަނޑަކަށް ވަގުތެއް ހާލަތެއް ތަނެއް ނުދޭނެ އެމީހާގެ ރުޅި މަޑުކުރުވާ އެކަން ހައްލު ކުރާކަށް. އެ ކުރަން ޖެހުނު ކަން އެވަގުތު ކޮށް ނިންމާނެ. އާދެ، އާދެ. ދެން ޑޮކްޓަރު ޔުނީފޯމުގަ އަޅުގަނޑު ހުރިކަމަށް ވަންޏާމު، ޑޮކްޓަރުންގެ ރޯލަކީ ހަމްދަރްދީއާ އޯގާތެރިކަމާ އެކު އޭނާގެ މި ހިދުމަތް، އޭނަ ކާރި ހިދުމަތް ހޯދާ އަންނަ މީހަކަށް އެ ހިދުމަތް ފޯރުކޮށްދޭން ކަމަށް ވާތީ. އޭނަ އެ ހާލަތާ އެ ވަގުތަށް ބަލާފަ، އެ ބަލިވެގެން އަންނަ މީހާގެ ހާލަތް ވަޒަން ކުރައްވާ، އޭނައަށް އޯގާތެރިކަމާއެކު ހިތާގެން އޭނަގެ ރުޅި މަޑުކުރުވާގެން، އޭނައަށް ދޭންޖެހޭ ފަރުވާ ދީފަ އެކަން ނިންމަވަންޖެހޭ. އެއީ އެކަމުގެ ތަފާތު. ދެ ހާލަތުގަ ދެ މީހުން އެހެން ނޫންތަ؟ ތަފާތު ވާނެ ހާދަ. އެންމެ ހަނދުމަފުޅު ނައްތާލަން އުނދަގޫ ދަތުރު. ވަރަށް ކުޑައިރު އަޅުގަނޑު ދިޔައި ރިޔާ ނެގި ބައްތެއްޔެއްގަ މާލެން ފުރައި ހާލިފަތޮޅު. ކާށިދޫ ކަނޑުގެ ތެރޭގަ ވަރަށް ގަދަ ދުވަހެއް. އެ ކަނޑު ހުރަސް ކުރި ވަގުތު އެއީ އަޅުގަނޑުގެ ހަޔާތުގަ އެންމެ މި ހަނދާން ނައްތާލަން ކުރި އުނދަގޫ ދަތުރަކީ. ވަރަށް ގަދަ ދުވަހެއްގަ ރިޔާ ނެގި ބައްތެއްޔެއްގަ ކާށިދޫ ކަނޑު ތެރޭ. މި އެންމެ މީރުކޮށް ކެއްކެވޭ އެއްޗަކީ ކޮބާތޯ؟ ހަނާކުރި މަހާ ބޮނޑިބައްތާ. އަމިއްލަފުޅަށް ކައްކަވާ؟ އާދެ. އެހެންތޯ؟ ހަނާކުރި މަހުގެ ރެސިޕީއަކީ؟ އެއީ ދިވެހި ހަވާދާ ކަނޑުމަހާ. އެންމެ ކުޅުއްވާ ހިތްވާ ވެޕަންއަކީ؟ އެންމެ ގެންގުޅުއްވާ ހިތްވާ؟ އަޅުގަނޑު މިހާރު ތި ސުވާލަށް ޖަވާބު ދެންޏާ ދަންނަވާނީ، އަޅުގަނޑުމެންގެ އިސްލާމީ އަގީދާގެ ސާބިތުވެ ހުރި ދިވެހި ސިފައިން ތެރެއިން ރިޓަޔާކޮށްފަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ނަފްސު، އަމިއްލަ ނަފްސުގެ ކޮންޓްރޯލެއް އެންމެ މުހިއްމު ހަތިޔާރެއް. ހުރިހާ ހާލަތެއްގަވެސް، ހުރިހާ ވަގުތެއްގަވެސް، ހުރިހާ ކަމެއްގަވެސް ބޭނުން ކުރަންޖެހޭ. މިހާރު އަލަށް ސިފައިންގެ ތެރެއަށް ގުޅޭ ކުދިން، ތަމްރީން ހޯދަމުންދާ ކުދިންނަށް ބަލާލުމަށް ރެކޮމެންޑް ކުރައްވާނެ ފިލްމެއް އެބައޮތްތޯ؟ ފިއު ގުޑް މެން. ފިއު ގުޑް މެން. އެ ވަރަށް ރަނގަޅު ފިލްމެއް. މި ލަވައެއް ރީތިވަނީ ކިހިނެއް ވިއްޔާތޯ؟ ލަވަ އެއްޗެއް ބައްލަވަންތަ ވެސް؟ ލަވަ ބަލަން އަޅުގަނޑު. އޭގަ އަޅުގަނޑަށް ރީތިވަނީ އޭގަ ކިޔާ އެއްޗަކަށްވުރެން އޭގެ މެލަޑީ، ރާގު. ރާގު. ފާހަގަކޮށްލެވޭ ލަވައެއް ވޭތޯ؟ އެހެން ފާހަގަކުރެވޭ މާ މުހިއްމު ލަވައެއް ނެތް އަޅުގަނޑަށް. އަޅުގަނޑު ދިވެހި ލަވަޔަށް އެންމެ ބޮޑަށް ޝައުގުވެރިވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ޕްރޮގްރާމް ހަމަ ކުޑަކުޑަ ހަނދާނެއް. ޝުކުރިއްޔާ.